세상에서 가장 작은 새, 벌새를 아시나요? 몸길이 6cm짜리도 있지만 날개는 무려 초당 80번이나 퍼덕여요. 벌새의 색은 물감이 아니라 빛이에요. 각도를 바꾸면 갈색에서 핑크색으로 또 파란색으로 변해요. 세상에서 가장 작은 프리즘이에요. 앞으로만이 아니라 뒤로도 날 수 있는 유일한 새랍니다. 게다가 체온은 최고 41도. 가장 뜨거운 동물 중 하나예요. 빠른 날갯짓 소리, 허밍처럼 들린다 해서 이름도 허밍버드. 작다고 무시 못해요. 벌새는 살아있는 작은 동물이니까요.